또 중요한 발음이 치경음이라는 것이 있는데, 저도 이게 대학에 영문과 다닐 때도 이 치경음을 정확히 제가 감을 잡지를 못했습니다. 영을 어느 정도 하신다는 분들도 이 치경음에 대해서 정확하게 그 발음 위치를 못 잡는 경우가 덜 있었는데, 사실 이 내용을 알고 보면은 치경음은 대단히 중요한 발음입니다. 제가 그림을 좀 한번 그려보도록 하겠습니다. 이게 그림제 그림 솜씨가 없어서 대충 이렇게 그려놨습니다만은, 이게 이빨입니다, 이빨. 요게 입천장. 요게 드트느르 요거. 요 발음인데, 우리 발음의 티귿, 니은. 아까 우리 비 발음, 우리 발음의 비읍 발음. 피 발음, 우리 발음의 피읍 발음. M 발음, 우리 발음의 미음. 이건 동일합니다. 근데 영어의 드트느와 우리 발음의 디귿, 티귿, 니은은 동일한 발음이 아니라는 뜻입니다. 발음해보면 금방 느낄 수가 있어요. 우리 발음을 해보겠습니다. 이 드트느가 들어가는 나도 너도 해볼까요? 나도 너도. 그렇죠? 나도 너도. T 발음 들어가는 거 도토리. 도토리. 나도 도토리 너도 도토리 해볼까요? 나도 도토리 너 한국입니다. 나도 도토리 너도 도토리. 자, 혀의 위치를 느껴보시기 바랍니다. 발음 다시 한번 해볼까요? 나도 도토리 너도 도토리. 다시 한번 시작. 나도 도토리 너도 어디 혀가 어디를 때립니까? 이지점을 때리죠. 이지점. 이빨 바로 뒤. 여기 이빨인데 윗니 뒤쪽을 딱 치. 다시 한번 해볼까요? 나도 도토리 너도 도토리. 예. 그래서 우리 발음의 드트는 치음이라고 합니다. 치음. 이빨을 쳤다. 이빨 치 해가지고 치음. 그런데 이거를 원어민들한테 이 발음을 시켜보면 우리처럼 발음하지 못합니다. 실제로 한번 시켜보십시오. 나도 도토리 너도 도토리 따라해봐. 그러면은 나도 도토리 너도 도토리 혀 짧은 소리가 뿐 납니다. 나도 도토리 너도 도토리 어디를 치는가를 봤더니 이 혀를 살짝 밀고 입천장을 쓸어보면 가장 앞쪽에 볼록 튀어나온 자리 있습니다. 좀 단단한 자리. 이 자리에 치경자리라고 하는데, 그래서 영어에 드트느는 치경음이다. 치경음. 치음하고 치경음은 이름도 다르죠. 예, 그 위치가 다릅니다. 치음은 나도 너도 위를 치고, 치경음은 나도 너도 입천장을 칩니다. 그래서 나는 모릅니다. 뭐라 그래, 영어로? I don't know 그러죠. I don't know. 짧은 소리가 나오지 않습니까? 이걸 I don't know 이러면 안 됩니다. I don't know입니다. 조금 더 해볼까요? What to do. 다 이런 발음이에요. I don't know what to do. I don't know what. 뭘 해야 될지 모릅니다. I don't know what to do. 이걸 I don't know what to do. 이렇게 발음하면 안 된다. 얼마나 바보 같은 말을 드리겠습니까? 조금 더 집어넣을게요. 오늘. Today. 그것도 이번엔. Today. 그렇죠? I don't know what to do today. 나는 오늘 뭘 해야 될지 모르겠습니다. 다시 한번, I don't know what to do today. 이걸 I don't know what to do today 이렇게 발음하지 말라는 뜻입니다. 오늘 밤, tonight. 오늘 밤난뭘 해야 될지 모르겠습니다. I don't know what to do tonight. 그렇죠. 이 자리. 대단히 중요한 발음입니다. 다시 한번 볼까요? 치경은 앞니 바로 뒤, 잇몸, 치경의 볼록 튀어나온 부분에 혀가 닿아서 나는 소리다. 한글의 드트느는 앞니 안쪽을 부딪히는 치음으로. 치경음과는 종점, 발음점이 다르다. 나도 도토리, 너도 도토리, 한국 사람의 발음과 미국 원어민의 발음을 비교해봐라 하는 뜻입니다. 그렇죠? 그래서 우리 말리다 할때 드라이, 그렇죠? 말은, 말리다 이럴 때 드라이 그러잖아? 드라이 이러면 안 돼요. 드라이어, 드라이. 음료수, 드링크 그러죠? 드링크. 그렇죠? 드링크. 운전수, 드라이버. 드라이버 해야지. 드라이버 이렇게 가면 안 된다지. 발음 차이 나죠? 드라이버, 드라이버. 다른 발음입니다. 노력하다. try, try. 나무, tree. 열차, train. 중요한 발음이죠.